বুলে, "ওই রে পুত, আমার ফুয়া বিয়া দোয়া করিও, সিটিজেনশিপ কইন্যা পাইলিছি।" বুলে, "চাচা, হুনছি রে বাল, অউ যেন গায়লুদ না কিতা?" বুলে, "না রে পুত, ইতা আমি নায় বেটা, হুরুতা মুরুতা একটু ফুর্তি করে।" মাশাআল্লাহ, চাচা যে সুন্দর শয়তানর লাখান জবাব দিছে। ইগুরে কিতা কইতা? বুলে, গুঙ্গা শয়তান কয়। এ যুবক অকল, জুরে কও, ইগু কিতা? আরো জুরে, আরো জুরে, কিতা? গুঙ্গা শয়তান। ইগু দয়ুস। কিয়ামতর ময়দানো আল্লায় তারে দয়ুস বানাইয়া তুলবো। নমাজো পড়িয়া, রোজাও রাখিয়া, সবটা ঠিক আছে, কিন্তু ফুয়া ফুড়ির বিয়া দিতে সময় আমি এমন নিয়ম করছি, আমার গাঁও, আমার বিয়াত, অন্তত পক্ষে আমার ফুয়াইন্তর বিয়াত মানষে বুঝইন না, চাচার ফুয়ার বিয়া ঠিক আছে। বুলে, "কিলা?" বুলে, "অন্তত পক্ষে 9 দিন আগ তনে গায়ে হলুদর পবিত্র অনুষ্ঠান দিয়া আর লাল বাতি মরিচ লাইট জ্বালাইয়া তিন গাঁওর মানষরে দেখাইয়া, পারলে একেবারে বোমা উমা ফুটাইয়া, আর একটা নয়া বার অইছে, দামানরে লইয়া বরযাত্রী যাইতে সময় মিছিল দিয়া।" অউ এদিন এগুলো দিতাম আছিল, বালা করি আছে। দামান্দে বুঝিল মিছিল দেন, অমুক মিয়ার আগমন, এইগুর আগমন কইতে কিতা? মাতইন না। এর মাঝে দামান্দর মুখো খাস উস দিয়া বরাইলেন। অতা বুঝিল সভ্যতা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা। যদি জিকাইলা বুলে, "ও চাচা, আপনে হুনছি মসজিদর অতা রে বা, আপনে হুনছি গাঁওর মুরব্বি রে বা, আপনে হুনছি হাজি সাব রে বা, চাচা হাছা করি কও রে বা, আপনার ফুয়ার বিয়া রে বা।" বুলে, "ওই রে পুত, আমার ফুয়া বিয়া দোয়া করিও, সিটিজেনশিপ কইন্যা পাইলিছি।" বুলে, "চাচা, হুনছি রে বা, অউ যেন গায়লুদ না কিতা?" বুলে, "না রে পুত, ইতা আমি নায় বেটা, হুরুতা মুরুতা একটু ফুর্তি করে।" মাশাআল্লাহ, চাচা যে সুন্দর শয়তানর লাখান জবাব দিছে। ইগুরে কিতা কইতা? বুলে, গুঙ্গা শয়তান কয়। এ যুবক অকল, জুরে কও, ইগু কিতা? আরো জুরে, আরো জুরে, কিতা? গুঙ্গা শয়তান। ইগু দয়ুস। কিয়ামতর ময়দানো আল্লায় তারে দয়ুস বানাইয়া তুলবো। ইগুরে কয়বরো জিকাইবা ফিরিস্তা অকলে, "মা দিনুকা, তুমার কুন ধর্ম?" ই সময় জবাব দিতো, "ইসলাম।" লে কামে আইতো না, লে হে মাঝেদি। লে আধা ইসলাম আর আধা হবায়দি। মাতইন না। আল্লার দুয়াই দিয়া কইয়ার, মানিয়া গেলে জবাব আছে, জানিয়া গেলে জবাব নাই। মুখস্থ করিয়া গেলে কয়বরর জবাব দেওয়া যাইতো নায়। আল্লার দ্বীনরে সঠিকভাবে মানিয়া গেলে অটো জবাব আল্লায় মুখেদি বার করিয়া দিবা। আমার কথা বুঝা গেছে নি? অইন্য নবীর উম্মতর বেলায় দুই সওয়াল দুই জবাব, উম্মতে মুহাম্মদীর বেলায় কিন্তু তিন সওয়াল। নবী পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেখাইবা, নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেখাইয়া কইবা, এন সম্পর্কে তুমার ধারণা কিতা? অর্থাৎ নবী সম্পর্কে তুমার মন্তব্য বক্তব্য কি? অর্থাৎ দুনিয়াত থাকতে নবীরে কেমন জানতায়, কেমন মানতায়? আমরার মাঝে বউত জাতর প্লেয়ার আছে। কেউ ওয়াজে উঠিয়া কইরা, "নবী আমাদের মতোই একজন সাধারণ মানুষ।" আমি কই, "বিপদো পড়ি গেছি।" ই সময় যদি কয় বুলে, "নবী, তুমি তো আমার লাখান একজন সাধারণ," অউ নায়, ফিরিস্তা অকলে কইবা, "বা আগুয়া।" আরক গুরু আছেন উঠিয়া কইবা, "নবী তো দোষে গুণে আমাদের মতোই ছিলেন।" বুলে, "তো ভাই, খুব খাতির করবা ফিরিস্তা অকলে।" ওয়াল্লাহে, ওয়াল্লাহে, কুনু পরিচয় কামে আইতো না যদি সঠিকভাবে আমার নবীর মর্যাদা মান জবাব যদি আপনার জবানেদি না বার। নবীরে নেতা কইয়া, নবীরে ভাই কইয়া, নবীরে দোষে গুণে কইয়া, দুনিয়াত যেভাবে আপনে চলবা, অটো আপনার জবানেদি ওইভাবেই জবাব আইবো। এরদায় নবীরে মানতে সময় নবীর সঠিক মর্যাদা দিয়া আল্লায় যেলা নবীরে যে সম্মান দিছইন, অউ সম্মানর সহিত নবীরে মানতে অইবো। ঠিক নি না? ঠিক না? কথা মনো থাকে জানো, কথা মনো থাকে জানো। কুনুগিয়ে কইতে কইতে নবীরে মানুষ মানুষ কইতে কইতে এমন মানুষ বানার যে একটার লগে কথা কইতে গিয়া নিজর গেছে বিবেকও বাদে যে একজন মুসলমানর বাচ্চা ইলা কিলা বারে। আবার একগুরে বুঝাইতে যাইরা যে নবী মানুষ ছিলা না, আল্লায় মাফ করউক। নবী তো অবশ্যই মানুষ, নবী তো আল্লার সৃষ্টির শ্রেষ্ঠ মানুষ। তবে নবীর মানুষত্বটা, নবীর মানুষ অওয়ার ব্যাপারটা আব্দুল আহাদর লাখান, আব্দুল আহাদর বাপর লাখান, আর অমুকর লাখান, আর অমুকর লাখান তো নায়, তো নায়, তো নায়। দুনিয়ার জমিনর কুনু বড় পরেজগারর মতো তো নায়, দুনিয়ার কুনু অলি আল্লার মতো তো নায়, দুনিয়ার কুনু তবে তাবির মতো তো নায়, দুনিয়ার কুনু সাহাবির মতো তো নায়, দুনিয়ার কুনু নবী অকলর মতো তো নায়, দুনিয়ার কুনু রসুল অকলর মতো তো নায়। আল্লার নবী অইলা বাদাজ খুদা বুজুর্গ তুই কিসসা মুখতসর, সমস্ত সৃষ্টির মাঝে আল্লায় তানরে সর্বোচ্চ সম্মান দান করইন। অখন এনরে আমার লাখান কইলা দুনিয়াত থাকতে, অখন কয়বরো কিতা জুয়াব দিতা দেও?" ফিরিস্তা অকলে খুব খাতির করবা, কইবা, "মামু আগুয়াও।" আল্লার দোয়াই দিয়া অনুরোধ করি, নবীরে নবীর মর্যাদায় মানতে অইবো। মাতইন না রে বাছা অকল। নবীরে নবীর মর্যাদায় মানিয়া এর বাদে আপনে যাউক্কা। আল্লামা ইমাম কস্তলানিয়ে কইরা যে যদি কুনু মানষে প্রথম দুইটা সওয়াল, অর্থাৎ মান রব্বুকা, মা দিনুকা, এই দুইটা সওয়ালর জুয়াব দিলাইতো পারে, আর মান হাজার রাজুল, অর্থাৎ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে দেখানির বাদে যদি মানুষটায় কয়, "আমি জানি না, আমি এনরে চিনি না বা এন জুয়াব দিতাম পারি না", তাইলে ই মানুষটার ব্যাপারে ফায়সালা কিতা অইবো? জানি না আমার প্রশ্নটা আপনারা বুঝরা কিনা। সওয়াল কয়টা? শুনা ভাই, এনু সওয়াল কয়টা? এর মাঝে প্রথম দুইটা অইলো আল্লার পরিচয়, অর্থাৎ আল্লা আর ধর্ম, এই দুইটা প্রশ্ন, না কিতা? যদি কুনু মানষে আল্লার গোলামির পরিচয় আর ধর্মর পরিচয় সঠিকভাবে দিতে পারে, আর নবীর পরিচয় দিতো পারে না, এই মানুষর বেলায় ফায়সালা কিতা? আর দুইটা পরিচয় দিতো পারছে না, অর্থাৎ আল্লা আর ধর্মর পরিচয় দিতো পারলো না, আর নবীর পরিচয় সঠিকভাবে দিলায়, তাইলে ই মানুষর বেলায় ফায়সালা কিতা? জানি না আমার কথা বুঝা গেছে নি? বুঝা গেছে নি? প্রশ্ন তিনটা, এর মাঝে প্রথম দুইটার উত্তর দিতো পারছে, কিন্তু নবীর পরিচয় সঠিকভাবে দিতো, ই মানুষর বেলায় ফয়সালা কিতা? আর প্রথম দুইটার জবাব দিতো পারছে না, আর লাস্টরটার উত্তর, অর্থাৎ নবীর পরিচয় সঠিকভাবে দিতো পারছে, ই মানুষর ফয়সালা কিতা? আল্লার বন্দায় কইরা, যে মানুষে নবীর পরিচয় সঠিকভাবে দিতে পারছে, ই মানুষটা কামিয়াব অইগেছে, ই মানুষটা জান্নাতি অইগেছে। কইয়া আরবার বড় সুন্দর করি লেখছইন, যে নবীর পরিচয় সঠিকভাবে দিতে পারবে, অবশ্যই অবশ্যই ই মানুষটা আল্লা এবং ধর্মর পরিচয় সঠিকভাবে দিতে পারবে। তাইলে মানা লাগবো নবীরে নবীর মতো। শুনা ভাই, এনে জবাব দিয়া কউক্কা, নবীরে নবীর মতো মানতে অইবো। আল্লায় নবীরে যে মর্যাদা দিয়া সৃষ্টি করছইন, ই মর্যাদা দিয়া নবীরে মানতে অইবো। আর নবীরে যদি মানার মতো মানিলাইন, আপনে আল্লার গুলামি ঠিক মতো করার সুযোগ আছে নি না নাই? মাত্তা নাই, আছে নি না নাই? কারণ এই জমিনো কুরআন আপনে পাইছইন, যদি নবীরে আপনে মানতে গন্ডগোল করইন, তাইলে কুরআনর মাঝে গন্ডগোল আছে। মাতখান মনে বুঝাইতে পারছি। সত্তর মুহাদ্দিস হুজুরে একটা কথা কইতা, খবরিয়া সঠিক, খবর সঠিক। সংবাদ বাহক যদি ঠিক থাকে, তে সংবাদ ঠিক থাকবো। মাতখান বুঝাইতে পারি না ভাই। আপনারার কুলাউড়ার অনো মনে করিলাউক্কা একজন মানষে আইয়া ডাক দিয়া কইলো মাহফিলো, "হুনছো নি রে বা, হুনছো নি?" বুলে, "কিতা অইছে?" বুলে, "কুলাউড়ার অনো আগুইন লাগিয়া সারা কুলাউড়া একেবারে আলালপুর তনে ধরিয়া অউ উত্তর বাজার রেল ক্রসিং পর্যন্ত জ্বলিয়া ছালি অইগেছে।" আপনারা লগালগ কথা বিশ্বাস করিলিবা? বুলে, "না, পয়লা মানুষ কে এর বাদে চাইবা।"